ఓకే సో ఏ మాత్రం లేట్ చేయకుండా ఫస్ట్ డైరెక్ట్ క్వశ్చన్స్లోకి వెళ్ళిపోతాం ఎందుకంటే ఒక దగ్గరికి అందరం మొత్తం ఇప్పుడు సినిమాతో స్టార్ట్ చేసి పాస్ట్ ఫ్యూచరు ప్రెజెంట్ అన్నిటి గురించి తెలియజేసుకోవాలనుకుంటున్నాను ఎందుకంటే ఇప్పుడు కరెక్ట్ టైంకి మనకి దొరికారు కాబట్టి సో లక్ష్మి గారు హౌ ఆర్ యు Fantastic. Super, like, you can see that glow, that happiness, your energy. Cinema release, right? Iroj poddine avto friend to maatladutunde voice note pampiste, he said, you sound very cheerful. Telikunnane that cheer, that joy, that happiness. Yeah, sound show anta kashtapadindi. Finally, it's coming. It's like I'm giving birth. I've been pregnant for a year and now I'm finally giving birth. You know, I'm ready. 12 months. Ade, 1 year, I said. Really nice. So, wife of Ram, a title itself catchy gelipoyindi janaloki by when it has been released. So, ippudu about to release anangane etuvanti, you know, comments ostunnayi janal daggara nunchi, etuvanti expectations, etuvanti dialogues vintunnaru. I'm hearing a lot of positive review. Industry chala chindi, nenu ippatiki 3-4 shows esan just for my friends and my family. So the grapevine spreads very quickly anamata. So every nenu a interview kelthuna, everybody is already congratulating me. So I'm very happy. I know I made a brilliant film. I made a really good film. So inka janalloki elli adi enta baga receive cheskuntaro, it's always like examination test. Yeah, the release ki munde full of already an international wide ga kuda nu vellipoyindi. It's been, you know, first time alaga qualify avadam like Telugu movie. So appudu dialogue first vinangane immediate Lakshmi gar reaction enti madam ila nominate ayindi ananangane happiness completely, because memo film market kani cinema cheyaledu, we made a completely commercial Telugu cinema. So because of that we had to do a different edit also. So I was very happy, surprised nenu ellalsindi, but cinema release undani vellalakapoyan nenu. But the joy, my director messaged me saying nenu edo superstar laga feel avutunnan ikkada, it feels really awesome ani. So మనం చేసే ప్రతి పనికి ఏదైనా మనం ఒక రికగ్నిషన్, ఇప్పుడు నువ్వు చక్కగా చీర కట్టుకున్నావు, ఇఫ్ ఐ డెంట్ గివ్ యూ అ కాంప్లిమెంట్, యూనో ఇవ్వాలని కాదు, బట్ అ వ్యాలిడేషన్, ఇట్ లుక్స్ ప్రిటీ ఆర్ ఇట్స్ నైస్, ఇట్ బూస్ట్స్ ఆర్ యునో ఆర్ సెల్ఫ్ ఇన్ సో మెనీ వేస్. అండ్ ఐ థింక్ ఇలాంటి అవార్డ్స్ కానీ ఫిల్మ్ ఫెస్టివల్స్ కానీ దే ఆర్ దట్ బూస్ట్ ఫర్ అస్, ఫర్ ఫిల్మ్ మేకర్స్. యా సో నెక్స్ట్ దాని మీద ఇంకా వర్క్ చేయాలి, ఇంకా చేయాలని ఒక స్పిరిట్, ఇంకొక ఎనర్జీ వచ్చేస్తుంటుంది, రైట్? సో బట్ రియలీ వాంటెడ్ టు నో, అసలు వైఫ్ ఆఫ్ రామ్ సబ్జెక్ట్ ఈ థాట్ అసలు ఎవర్ ది ఫస్ట్ ఐడియా? ఐ కెనాట్ టేక్ ఎనీ క్రెడిట్, ఇట్స్ ఎంటైర్లీ మై డైరెక్టర్ విజయ్. నేను ఇంతకుముందు వేరే కథ స్క్రిప్ట్ కొని దాని మీద వర్క్ చేస్తున్నప్పుడు దే వర్ టూ మెనీ లూప్ హోల్స్ దాంట్లో, ఎంత ట్రై చేస్తున్నా వీ వర్ నాట్ ఏబుల్ టు ఫిక్స్ ఇట్. కథ పరంగా నచ్చి కొనుక్కున్నాం, సో ఇంకా దాని మీద వర్క్ చేయాలి కదా. వర్క్ చేసేటప్పుడు వీ వర్ నెవర్ సాటిస్ఫైడ్ విత్ ద ఆన్సర్స్ అనమాట. సో విజయ్ సెడ్, కెన్ యూ జస్ట్ గివ్ మీ అ వీక్, ఐ వాంట్ టు లైక్ పుట్ ఆల్ దిస్ అవే, జస్ట్ గివ్ మీ అ వీక్. సార్ ఓకే. హీ కేమ్ బ్యాక్ విత్ ద వైఫ్ ఆఫ్ రామ్ స్టోరీ 1 week. And I said, it's brilliant, go ahead. And I was traveling quite a bit. I mean, you know me, nene vanda chestuntanu sare nenu ee 15 rojulu undanu dani gurinchi nenu maatladaledu seriously. So you finish this and we'll see how it goes ani nenu ekkadiki vellanu gurtuledu. Enaku vache sariki he had this amazing script and I was like, Vijay, this is awesome. Vijay oka manchi director ani telusu kani oka good స్టోరీ రైటర్, స్క్రీన్ ప్లే అదంతా నాకు తెలియదు. బికాజ్ తను నాకు కలాంజలి యాడ్ షూట్ చేసేటప్పుడు ఐ న్యూ ఓకే హీస్ గాట్ సమ్ టాలెంట్ అని. సో వీ థాట్ యు నో, యాజ్ అ ఫస్ట్ టైమ్ డైరెక్టర్ యూ గివ్ దెమ్ స్టోరీస్, వెన్ హీ తన దగ్గర ఉన్న స్టోరీ ఏమో వీ కుడెంట్ వర్క్ ఆన్ దాట్. సో ఇట్స్ ఎంటైర్లీ విజయ్, కంప్లీట్లీ. Yes, I love giving credit. కానీ ఇట్ వాజ్ లైక్ ఆల్వేజ్ ఇప్పుడు జస్ట్ వాంటెడ్ టు నో అవుట్ ఆఫ్ మై క్యూరియాసిటీ. సో ఈ మధ్య కాలం చూసుకుంటే లేడీ ఓరియంటెడ్, విమెన్ ఓరియంటెడ్ అంటే విమెన్కి ఎక్కువ ప్రయారిటీ, ఇంకా స్టోరీలో మీరే హీరోగా ఉండేటటువంటి ఎక్కువగా పిక్ చేసుకుంటున్నారు, రీజన్ ఏంటి దానికి? ఇస్ దర్ ఎనీ పర్టికులర్ లైక్ లేదని ఈ స్ట్రీమ్లోనే ఫస్ట్ ఆఫ్ ఆల్ ఫోకస్ చేద్దామనా, లేకపోతే వాట్ కల్చర్? నో, ఇట్స్ సో ఇంట్రెస్టింగ్ దట్ యు ఆస్క్ మీ దిస్ క్వశ్చన్, బికాజ్ నిన్నే ప్రకాష్ అనే వచ్చిన ప్రకాష్ కోవిల్ముడి and he said, Lakshmi, this is your time, this is your time than ever before. I said, what do you mean? And I've been here so long.
హీ సెడ్ లేదు నువ్వు వచ్చిన టైంలో యూ కేమ్ డ్యూరింగ్ ద హీరోయిన్ టైమ్ బట్ టువర్డ్స్ ద ఎండ్ ఆస్పెక్ట్ ఆఫ్ ఇట్ దే నువ్వు హీరోయిన్గా కాకుండా నేను ఎలా ప్లేస్ చేయాలో తెలియలేదు బట్ నౌ యువ్ మెచ్యూర్డ్ యువ్ గ్రోన్ ఓల్డర్ దే విల్ బి రోల్స్ దట్ ఆర్ మోర్ ఇంట్రెస్టింగ్ మోర్ మీటియర్ సో నౌ ఇస్ యువర్ టైమ్ అని సో ఐ సెడ్ అనయ్య ఫ్రమ్ యువర్ మౌత్స్ టు గాడ్స్ ఇయర్స్ సో so it's not like I won't do it. Dongata was all characters again. Ukartara, Ulikpartara was all characters again. Gundalogodari was an ensemble cast again. Actually, this is the only movie that I have produced where it's about just me. I mean, about the character Deeksha. నేను చాలా ఇబ్బంది పడతాను వెన్ ఇట్స్ అబౌట్ మీ వైఫ్ ఆఫ్ రామ్ పెట్టేటప్పుడు కూడా వద్దు నా కొద్దు ఈ పేరు దీక్ష అని పెడదాం అని ఐ సెడ్ ఓకే లైక్ ఐ జస్ట్ నాకు ఇంకా చాలా సిగ్గు టు అసోసియేట్ దిస్ హోల్ బ్రాండ్ అరౌండ్ మీ నేను ఎక్కడికి వెళ్ళినా యువర్ బ్రాండ్ అంటాను అసలు నీ తలకై నేను ఇంకా తప్పట అడుగులు వేస్తున్నాను వాట్ బ్రాండ్ బట్ ఎవ్రీథింగ్ కేమ్ టుగెదర్ మనం ఒకటి అనుకుంటాము బట్ జరిగేది ఇంకొకటి అండ్ ఒక సినిమా అన్నదానికి ఒక 1000 వస్తువులు అలా ఒక మ్యాగ్నెట్ లాగా ఒక దగ్గరికి చేరుకోవాలి అప్పుడే ఆ సినిమా జరుగుతుంది సో వైఫ్ ఆఫ్ రామ్కి అలాగే జరిగాయి అన్నీ నిన్న విజయ్ నేను మాట్లాడుకుంటున్నాం మన ఇద్దరం కొట్టుకోలేదు కదా అని వంశీ అక్కడే ఉన్నాడు అసలు వంశీని అయితే ఒక 1 సార్ చంపేయాలనుకున్నాను నేను వంశీకి నా మీద చాలా కోపాలు వచ్చాయి ఇట్స్ సహజం ఒక ప్రొడ్యూసర్ డైరెక్టర్ దగ్గర క్రియేటివ్గా డిఫరెన్సెస్ ఉండడం నాకు నేను ఇంతే అనడం కాదు నాకు అది కావాలనడం బట్ అవన్నీ లేకుండా వీ వర్ జస్ట్ ఏబుల్ టు డూ అమేజింగ్ హెల్తీ జాబ్ విత్ దిస్ మూవీ సాంగ్స్ గ్రీ గుడ్ ఇందాక టాపిక్ లోంచి నేను ఒక దగ్గర స్టక్ అయిపోయి మర్చిపోయాను ఇంతకీ అసలు కొన్న సబ్జెక్ట్ ఏమైంది లక్ష్మి గారు అది తీసి పక్కన పెట్టాం దాన్ని ఇప్పుడు ఏ వెబ్ సిరీస్ ఏదో బికాస్ ఇట్ వాజ్ ఇట్స్ బ్రిలియంట్ ఇట్స్ అది నాదే ఆ కథ సో ఐ హావెంట్ స్టాప్డ్ విత్ ఇట్ we will continue with it in another format or దానికి ఇంకా టైం కావాల్సి వచ్చింది మా ఇంట్లో చికెన్ వండుతున్నారు ఆకలేసింది సరంగా నాకు నీకు రాలేదా నాకు ఈ గాలితో వచ్చింది ఇప్పుడే తిందు ఆఫ్టర్ దిస్ యూ లీట్ యువర్ ఓన్లీ అండ్ గో నవ్య కారం ఎక్కువ ఏమని చెప్పవే ఇది నిన్నట్లా కారం ఎక్కువ ఏమని చెప్పరా నిన్నట్లా చప్పగా వద్దని ఉప్పు తగ్గించమను ఇదంతా కూడా ఉంచుదాం తెలుస్తుంది ఎంత కేర్ ఎంత పర్టికులర్ వాసన చూసి కూడా ఫ్లేవర్స్ చెప్పేస్తుంది అయ్యో మా అమ్మ వండిందంటే ఏది ఎలా ఎప్పుడు చేప ఫ్రై చేప పుల్స్ మటన్ ఫ్రై లైక్ హర్ ఎవ్రీ ఫ్రేగ్రెన్స్ ఇస్ జస్ట్ సో డిస్టింక్ట్ అండ్ జస్ట్ నీ పొట్టలో ఉన్న అన్నీ రెడీ అయిపోతాయి అనమాట ఆకలికి నేను ఆకలి మీద ఉన్నాను గంట మాట్లాడతా ఫుడ్ గురించి గంట మాట్లాడతాను ఇప్పుడు ఫుడ్ టాపిక్ నుంచి బయట వచ్చేద్దాం వైఫ్ ఆఫ్ రామ్ దగ్గరకు వచ్చేద్దాం అండ్ ప్రమోషన్స్ చాలా డిఫరెంట్గా చాలా లైక్ యూనో ఐ జస్ట్ లవ్డ్ ఇట్ ప్రమోషన్స్ కూడా మళ్ళీ రిపీట్ ప్లే చూడాలనిపిస్తుంది అందరు వైఫ్స్ తోటి చెప్పించి అసలు ఎవరు ఐడియా నాకు ఎప్పటి నుంచి ఉన్నింది ఐడియా వీ సెడ్ వీ షుడ్ గెట్ ద వైఫ్స్ టు డూ ఇట్ అండ్ ఐ హ్యావ్ ఎ బ్రిలియంట్ టీమ్ టుగెదర్ ఫైనలీ అనుకుంటానే ఉన్నాను బట్ ఐ వాజ్ షూటింగ్ అంటల్ మొన్న సండే వరకు చెన్నైలో ఫర్ మై తమిళ ఫిల్మ్ ఐడియాస్ ఉంటాయి కానీ హౌ ఐ గోన్ టు సిట్ అండ్ డూ ఇట్ సో అగైన్ వంశీ కాల్డ్ అండ్ సెడ్ వాట్స్ గోయింగ్ ఆన్ కాల్ యువర్ ఫ్రెండ్స్ ఆస్క్ జ్యోతిక డూ ఇట్ సో జ్యోతిక వాజ్ లైక్ మై లక్కీ చార్మర్ అనమాట సో షీస్ కిక్ స్టార్టెడ్ ద హోల్ థింగ్ ఫర్ మీ చాలా చక్కగా వచ్చింది అందరు కూడాను వైఫ్ ఆఫ్ యూనో వైఫ్ ఆఫ్ సూర్య వైఫ్ ఆఫ్ రాజీవ్ కనకాల అని సుమగారు ఎవ్రీబడి చెప్పడం కూడా చాలా మంచిగా అనిపిస్తుంది అండ్ ఇప్పుడు లైక్ ఇట్స్ ఆన్ రైట్ నౌ సో దీని గురించి సినిమా గురించి 1 వర్డ్లో అంటే జర్నీ గురించి 1 వర్డ్లో చెప్పాలి అంటే ఏం చెప్తారు ఎక్సైటింగ్ వెరీ డిఫికల్ట్ టు పుట్ ఎ ఇయర్స్ వర్త్ ఆఫ్ వర్క్ ఇన్ టు 1 వర్డ్ నేహ I can write a book about this journey, about any film, anybody can, because every producer goes through I think beginning, middle and an end, like you give birth, you live a life, you die with the film, you know, it's done and over, you move on, so and each journey to its own. I had some incredible, brilliant people I worked with, kontamandi ఎంతలా మోసం చేశారంటే నేను ఒక వారం రోజులు ఇంటి బయటకు రాలేదు నమ్మిన వాళ్ళే నీకు తెలుసు జస్ట్ హర్ట్ఫుల్ పెయిన్ఫుల్ అండ్ వాట్ ఈస్ హారబుల్ ఇస్ నమ్మిన వాళ్ళు ఇలా మోసం చేస్తారా ఇంత మోసం కూడా ఉందా యునో నాక
లైక్ అండ్ నా కాని కాదు ఎవరికైనా జరుగుతుంది. సో అండ్ ఐఎమ్ టూ సెన్సిటివ్, లైక్ నేను పెయిన్ అంత ఈజీగా తీసుకోలేను. అండ్ అది చూపించడం ఎలాగంటే సెల్ఫ్ డిస్ట్రక్షన్. సో మోస్ట్ పీపుల్ సే నాకు కోపం మీద ఉంటే ఐ డోంట్ సెల్ఫ్ డిస్ట్రక్ట్, బాగా ఆలోచిస్తూ హ్యాపీగా ఉన్న చూపుతాడు సంగతి. ఆ హ్యాపీనెస్లో ఉండి వాడికి లెసన్ నేర్పించాలని ఉంటుంది తప్ప, వన్ ఐమ్ సాడ్ ఇట్స్ మై ఓన్ ఫ్యూనరల్. సో అలా అంటున్నారు కదా, మళ్ళీ వెళ్ళి జనాలను అలాగే నమ్ముతారు. ఎన్నిసార్లు తగిలినా మళ్ళీ యూ డూ ద సేమ్ మిస్టేక్ అగైన్. I believe I'm a ball of love, that I only exude love and I only want to exude love. And of course, love value eppudu telustundante pain unnappude. So this pain is okay. It's pain is okay. I'll learn to love deeper next time. ఆరాలోనే ఉంటుంది లక్ష్మి గారు మీ పక్కన. వెన్ యూ గెస్ లైక్ యూ ఫీల్ హ్యాపీ, యూ ఫీల్ కంఫర్టబుల్, యూ ఫీల్ లైక్ ఐ జస్ట్ వాంట్ టు హగ్ హర్. ఐ లవ్ హగ్స్. కమింగ్ అగైన్ టు వైఫ్ ఆఫ్ రామ్. టు వైఫ్ ఆఫ్ రామ్ అంటే ట్రైలర్ చూస్తున్న కొద్ది డిఫరెంట్ ఎమోషన్స్ కనిపిస్తున్నాయి, బట్ మోర్ ఆఫ్ పెయిన్, దట్ యు నో, దట్ సర్చింగ్ పార్ట్, దట్ డార్క్ పార్ట్ ఎక్కువగా కనిపిస్తుంది. సో ఎప్పుడైనా ఆ మూడ్లో ఉన్నప్పుడు యూ ఫెల్ట్ లైక్ ఆ మూడ్లో నుంచి రావడం కష్టం అవ్వడం కానీ, ఆ మూడ్లోకి వెళ్ళడం కష్టం అవ్వడం కానీ, ఎందుకంటే ఎక్కువసేపు సర్వైవ్ అవుతూ ఉంటే రియల్ లైఫ్లోకి వచ్చిన తర్వాత కూడా ఉంటుంది దట్ ప్రెషర్, రైట్? ఆఫ్ కోర్స్. బట్ నేను సీరియస్గా వర్క్ చేసేది ఏంటి అంటే ఐఎమ్ డిఫరెంట్ ఫ్రమ్ వాట్ ఐ డూ. లక్ష్మి అట్ హోమ్ ఈస్ డిఫరెంట్ ఫ్రమ్ లక్ష్మి మంచు యాజ్ అన్ యాక్టర్, యాజ్ అ ప్రొడ్యూసర్. మోస్ట్ ఆఫ్ ద టైమ్ ఏమైపోతుందంటే ఇంట్లోపల కూడా క్యారెక్టర్స్ని తీసుకొచ్చేస్తూ ఉంటారు. I am this one. I am a daughter first, I'm a mother first, after that only everything else. But some people live like that, stars in their homes also, and it's okay, it works for them. But a separation lena pudu you get confused who you are, because you're playing so many characters. I feel I'll give you one small example. I was shooting for the climax of this film and there was a lot of dialogue, lot of pain. Cinema mattham kettu climax koche sarki you're bearing that whole thing in this end. Zeus was admitted in ICU, my doggy, and he's been with me for 14 years, and వాడిని అక్కడ పెట్టి ఐ హ్యాడ్ టు గో షూట్. అండ్ ఎవ్రీ లంచ్ బ్రేక్ ఐ వుడ్ కమ్ టు ద హాస్పిటల్, దే కెప్ట్ సీయింగ్ టుడే టుడే టుడే. అండ్ హీ డైడ్ డ్యూరింగ్ దట్ హోల్ ఎపిసోడ్. ఐ వెంట్ బ్యాక్ టు షూట్ అండ్ ఐ జస్ట్ బ్రాట్ ఆ పెయిన్ ఆఫ్ లాస్ ఆఫ్ నెవర్ సీయింగ్ దిస్ పర్సన్ అగైన్, ఆఫ్ దిస్ హర్ట్. ఇట్స్ ఆల్ ఇన్ ద క్లైమాక్స్. సో you, that's the beauty of an artist, that you can channel your pain and emotions in different ways. And really, because I had a release like that, release of being with Zeus and giving him that that love and able to put that in my work, I think there was a bigger closure for me about him. Yeah, I'm so sorry to remind that again, Atul, actually. I like to be reminded of him. Oh my God, but the situation, attached to the situation. Yeah, the whole house was a mess. మా చంద్రశేఖర్ గారు అని ఉంటారు మా ఇంట్లో, ఆయనైతే నైట్ అండ్ డే హీ జస్ట్ స్టేడ్ విత్ జూస్. మా ఇంట్లో స్టాఫ్ ఎవరు భోజనాలు మానేశారు, అందరూ మా నన్ను చూసుకోవడం మానేశారు. దే వర్ జస్ట్ టేకింగ్ టర్న్స్ జస్ట్ టు బీ విత్ హిమ్, just to touch him. I said, manam emi cheyalem, we cannot take his pain away right now. He's old and he's saying he's ready to go. We just love him and be with him. And so yeah, it was quite intense. But as I always say, like ammo. Oh, but yeah. Let's, may his soul rest in peace. Of course. We've made some amazing memories. Okay. And again, coming back to Wife of Ram. So, Wife of Ram ani title, and why Deeksha? And naaku immediately Wife of Ram ani chadogane, oh, aithe dagat character peru Sita anuntundo. I thought it that way.
యూ నో యాక్చువల్లీ వీ డిడ్ంట్ ఈవెన్ థింక్ ఆ టైటిల్ ఉంటుందని. అతని పేరు రామ్ అని పెట్టాము క్యారెక్టరైజేషన్గా, క్యారెక్టర్ పరంగా, బట్ వీ డిడ్ంట్ ఎవర్ థింక్ దట్ వే, రైట్? ఫస్ట్ దీక్ష అనే అనుకున్నాం, ఇంకా చాలా చాలా పేర్లు అనుకున్నాం, ఇంకేదో కూడా రిజిస్టర్ చేసాం మేము, బట్ బేటా వాజ్ అనదర్ టైటిల్ దట్ వీ హ్యాడ్. దెన్ వీ సెడ్ ఇట్స్ టూ ఇంటెన్స్, ఇదేదో కత్తి పట్టుకొని పరిగెత్తేటట్టుంది అని. సో వీ లెట్ గో ఆఫ్ దాట్. అండ్ దీక్ష అని ఎందుకు అనుకున్నామంటే తను ఒక దీక్షలో ఉంటుంది, ఒక పట్టుదలలో ఉంటుంది, అనుకునింది సాధిస్తుంది. సో క్యారెక్టర్ పేర్లు చూస్ చేయడంలో కూడా ఇంకోసారి సినిమా చూసినప్పుడు ఇట్ షుడ్ పీక్ యువర్ ఇంట్రెస్ట్, ఓ ఎందుకు ఆ పేరు అలా పెట్టారు. ఐ టేక్ డీటెయిల్స్ ఇన్ టు సచ్ స్మాల్ థింగ్స్ ఆల్సో. సో వెన్ యూ గో బ్యాక్ అండ్ సీ ద ఫిల్మ్ అగైన్, నేను అన్ని పేర్లు రివీల్ చేయను ఇప్పుడు, బట్ వెన్ యూ సీ ద ఫిల్మ్ యుల్ నో వై ఈచ్ ఆఫ్ ద క్యారెక్టర్స్ ఆర్ నేమ్డ్ సర్టన్ వే. సూపర్ ఎక్సైటెడ్ నౌ. సో ప్రతి ఒక్క క్యారెక్టర్ నేమ్ కి వాళ్ళు ప్లే చేస్తున్న క్యారెక్టర్ కి ఒక అర్థం ఉంటుంది. Yes, absolutely. పేరుకి రిలేటెడ్. Yes. సో అంటే మైథాలజీ ఆల్ దట్ రామాయణం. నాట్ నో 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 వాట్ దే రిప్రజెంట్. ఇప్పుడు సత్యం అని ఒకరు పేరు, రామ్ అని ఒకరు పేరు, రాకీ అని ఒకరు పేరు. సో యు నో వాట్ డస్ ఇట్ సిగ్నిఫై వెన్ వీ థింక్ ఆఫ్ సర్టన్ నేమ్స్, యు నో. సో దాని పరంగా క్యారెక్టరైజేషన్ రాయడం జరిగింది. ఆసమ్. ఆల్రెడీ ఎక్సైటెడ్ ఉన్నాం, ఇప్పుడు నీకు ఎక్సైట్మెంట్ కనిపెట్టుకుని క్యూరియాసిటీ పెరిగిపోయింది, ఇమీడియట్గా వచ్చేస్తాను ఫర్ షూర్. ఓకే, నాకు ఇంకొన్ని క్వశ్చన్స్ ఉన్నాయి వైఫ్ ఆఫ్ రామ్ గురించి, అది అడిగే ముందు బట్ దేర్ ఆర్ అదర్ ఫ్యూ క్వశ్చన్స్ నిజంగా తెలుసుకోవాలనుకుంటున్నాను. ఎప్పటి నుంచో షీ ఆల్రెడీ యూనో విష్ణు గారిని, మనోజ్ గారిని, మోహన్ బాబు గారిని ఒక దగ్గర చూసేసారు. నాకే కోపం వస్తుంది, యూనో. ఏదైనా లేట్గా వచ్చినా లేటెస్ట్గా వస్తాను కదా నేను. సో ఏదో సంథింగ్ బ్యూటిఫుల్ ఇస్ బ్రూయింగ్ ఫర్ డాడీ అండ్ మీ అని నేను అనుకుంటున్నాను. నేను అందరికీ కూడా చెప్పున్నాను, ప్లీజ్ ఐ వాంట్ అ ఫిల్మ్. నందినికి చెప్పాను ఫోన్ చేసి, నంది చేయరా డాడీతోటి నాతోటి ఒక సినిమా, యూనో. వెరీ రేర్లీ డూ వీ హ్యావ్ దట్ కైండ్ ఆఫ్ కాంబినేషన్ అండ్ సో మచ్ ఇన్ పబ్లిక్ లైఫ్ అండ్ మేమిద్దరం కలిస్తే ఎలా ఉంటుందో అని. బట్ లెట్స్ సీ హౌ ఇట్ హ్యాపెన్స్ రియల్లీ. సో ఎప్పుడైనా మోహన్ బాబు గారు అన్నారా మీతోటి మన ఇద్దరం కలిసి? ఆయన భయం అనుకుంటాను నాతో యాక్ట్ చేయడం. విష్ణు మనోతో ఎలాగో చేసేసారు. ఐ థింక్ మై డాడ్ స్కేర్డ్ ఆఫ్ మీ. టైటిల్ పెట్టుకోండి. నాకు నాది యాక్ట్ చేయడానికి ఆయన కంగారు పడుతున్నారు, బికాస్ ఎక్కడ నేను స్క్రీన్ స్పేస్ తినేస్తానా అని. యా డాడీ టు యూ ఓన్లీ. ఇంకా రెచ్చగొడుతున్నాను, ఇంకేం చేయను. ఓకే, సో లైక్ తొందరలోనే వెయిట్ చేద్దాం. ఈ మెసేజ్ పర్సనల్గా ఈ లింక్ ఒక్కటి నేను కాపీ చేసి షేర్ అయ్యేలాగా చూస్తాను. ఓకే, అండ్ ఎప్పుడు చాలా మీ ఇంటర్వ్యూస్లో విన్నాము దాట్ యూనో ఒక్కసారి మోహన్ బాబు గారు అని అన్నారంటే ఇక్కడ ఆల్రెడీ మొత్తం అన్ని స్టార్ట్ అయిపోతుంది. ఇక్కడ మోహన్ బాబు గారిని ఐస్ చేయాలి అంటే ఎవరు ఇంట్లో బాగా ఐస్ చేస్తారు అండ్ ఆ చిట్క ఏంటి? నా కూతురు బ్రహ్మాస్త్రం. ఇప్పుడు మా అమ్మ నాకు తెలియదు అనుకుంటుంది, బట్ మమ్మీకి ఇంటికి వెళ్ళడానికి లేట్ అయినప్పుడల్లా నా పాపను వేసుకుని వెళ్ళిపోతుంది. అయితే అమ్మ కొత్తగా పెళ్ళైన వాళ్ళలాగా నా కూతురు ఏంటి మీ ఇద్దరికి లైక్. బట్ షీస్ బిన్ దట్ జాయ్ టు ఎవ్రీబడి. విష్ణుని చూసినా కానీ, మనోజ్ని చూసినా కానీ, ఆరి వివిని చూసినా కానీ, ద వే షీ హగ్స్ దెమ్, షీఈస్, నేను ఫుల్ ఆఫ్ లవ్ అనుకుంటే షీఈస్ అన్ ఎపిటోమ్ నాకంటే. ఇంకా ఈరోజు నేను యోగా చేస్తుంటే వచ్చి నన్ను, యూజువలీ షీ డస్ దిస్ ఉయ్యాలా జంపాలలాగా, లేదు వచ్చి అతుక్కునేసింది నన్ను. ఐ సెడ్ ఎల్లమే అంటే నో. సో షీ వాజ్ హగింగ్ మీ సో టైట్లీ. సో షీ జస్ట్ నోస్. షీ మా డాడీని ఒక చిన్న ఫింగర్లో తిప్పుతుంది. వచ్చిన ప్రతిసారి 500, 1000, 2000 అలా, బాబు ఐ విల్ డాన్స్ ఫర్ యూ. సో తాత అని పిలవదు అనమాట. షీఈస్ నాట్ అలౌడ్ టు కాల్ హిమ్ తాత. డాడీ ఈజ్ వెరీ స్ట్రిక్ట్. సో అన్నిటికీ బాబు నేను ఇది చేస్తాను, బాబు నేను అది చేస్తాను అనుకుంటూ ఈ మధ్య తెలుగులో నేర్చుకుంది. సోమవారము మంగళవారము అనుకుని ఎంత క్యూట్గా చెప్తాను. సో మళ్ళీ చెప్పు, మళ్ళీ చెప్తే మళ్ళీ డబ్బులు ఇస్తారా? ఫుల్లీ తనకు ఒక ఇది ఉంది, దాంట్లోనే డబ్బులు వేస్తున్నాం. సో కాలేజ్ ఫండ్ హెస్ ఆల్రెడీ స్టార్టెడ్. సూపర్ క్యూట్. వావ్. సో అండ్ ఆల్సో వాంటెడ్ టు నో, ఎక్కువ ట్రావెలింగ్ చేస్తూ ఉంటారు, ఎప్పుడు తిరుగుతూనే ఉంటారు, లైక్ ఎప్పుడైనా లైక్ 2-3 షూట్స్ చేసామని ఫోర్త్ షూటింగ్ మళ్ళీ ఇంకోసారి రమ్మన్నారంటే
ప్లీజ్ అండి చాలండి ఇంక నా వల్ల కాదండి అనేసి ఎవ్రీబడి విల్ బి దేర్ ఇన్ టు దట్ సిచ్యువేషన్ బట్ ఎగ్జాస్ట్ అయిన తర్వాత కూడా ఎలా వర్క్ చేస్తారు మీరు అసలు ఫస్ట్ ఆఫ్ ఆల్ వాట్ ఈస్ దాట్ ఎనర్జీ హౌ ఈరోజు ఇక్కడ ఉంటే రేపు చెన్నైలో ఉంటుంది దాని తర్వాత మళ్ళీ బెంగళూరులో మళ్ళీ ముంబైలో ఉంటారు వాట్ ఆర్ యూ ఐ టేక్ ఐ థింక్ ఐ మోర్ ఇన్ ద ఎయిర్పోర్ట్ దెన్ ఇన్ ఐఎమ్ ఇన్ మై హౌస్ ఏమో ఐ జస్ట్ లవ్ Neha, I've said this before also. Now, basically, I love to live life and every moment fully. Na kop muchna alage tirtan nenu, na preminchna alage and nu palana nanukonu. Na kanupinchindi ani alante. And so, I feel I'm most genuine then. You know, if I, na manaslo unnadi nenu anukunnattu cheppesthe. So, why I do that is, I don't want to... అది పెట్టుకొని ఓకే కోపం తగ్గాక మాట్లాడదాం అలాంటి సిచ్యువేషన్స్ కూడా ఉన్నాయి వన్ ఐ గెట్ సూపర్ యాంగ్రీ బట్ ఐ డోంట్ వాంట్ కీప్ ఎనీథింగ్ ఇన్ మీ బికాజ్ ఐ వాంట్ టు రిసీవ్ లైఫ్ రిసీవ్ లవ్ రిసీవ్ గ్రేస్ రిసీవ్ ద డివినిటీ దట్ గాడ్ ఈస్ గివింగ్ అస్ అండ్ సో ఐ లివ్ లైఫ్ ఆన్ ద ఎడ్జ్ లైక్ రియలీ ఆన్ ద ఎడ్జ్ సో నాకేం చేయాలనుకున్నా ఐ డూ ఇట్ రైట్ అవే ఐ డోంట్ వేస్ట్ టైమ్ లైక్ ఈశ్వరీచ్ఛ ఐ విల్ బి గోయింగ్ టు కైలాష్ అగైన్ ఎలిన్ ప్రతిసారి నా వల్ల కాదు శివ థ్యాంక్ యూ వెరీ మచ్ ఐ లవ్ యూ సో మచ్ నన్ను తీసుకొచ్చి మీ దర్శనం ఇచ్చినందుకు థ్యాంక్ యూ మళ్ళీ నా వల్ల కాదు అని మళ్ళీ రెండోసారి అయింది ఇప్పుడు మళ్ళీ ఈ సెప్టెంబర్ కూడా అనుకుంటున్నాను దర్ సంథింగ్ అబౌట్ దాట్ మౌంటైన్ సంథింగ్ అబౌట్ గోయింగ్ దేర్ ఐ ఫీల్ లైక్ ఐ హవ్ జస్ట్ గివెన్ మై సెల్ఫ్ అప్ టు హిమ్ సో వెన్ యూ దాట్ స్పిరిచువల్లీ ఇన్క్లైన్ నో You'll do everything, so tappu, oppu, right, wrong, undadu. You just live your life. And in that part of living life, I think I'm doing so much. Ani mee kanipistundi. I'm always complaining. Chik, yana, adi cheyaledu, nenu summer asalu holiday kelledu, idi cheyaledu, adi cheyaledu, ani tirutane untanu, but I don't know. Okay, eppudaina ante favorite place to visit? Los Angeles. By hands down, I have my dearest friends there. నాకు అక్కడ ఫుడ్ ఇష్టం ఆ వెదర్ ఇష్టం మనుషులు ఇష్టం బికాజ్ ఒకే రకం ఇక్కడ చూడు అందరూ ఇండియన్సే ఉన్నాం మనం అక్కడ నువ్వు ఇండియన్ నువ్వు పాకిస్తానీ నువ్వు ఇంకో ఊరు నువ్వు ఫ్రెంచ్ నువ్వు జర్మన్ లైక్ దెర్ ఆర్ సో మెనీ కల్చర్స్ ఎస్పెషలీ ఇన్ లాస్ ఏంజెల్స్ అండ్ న్యూయార్క్ సో మెనీ కల్చర్స్ కమ్ టుగెదర్ సో ఇట్స్ అ కాన్స్టెంట్ లెర్నింగ్ ప్రాసెస్ యాజ్ అ హ్యూమన్ బీయింగ్ ఇక్కడ ఏం తెలుసా మనకి మనం చేయడానికి టైం ఉండదు ఇప్పుడు మనం ఏమైనా చేస్తే I'm going working out every day. But how do you go deeper? You're a sports person. When you're doing the splits, there are 10,000 ways of doing splits. It's not about just putting your legs like that. How can you roll over properly? How do you make your legs even straighter? Our depth anedi akkada abroad lo people do it more as a recreational thing. Okay. Not just because I'm getting something out of it. Ippudu, you know, if I'm learning something, oh, I'm learning it because I'll get something out of it. యోగా ఐఎమ్ నాట్ డూయింగ్ బికాస్ ఐ గెట్ సంథింగ్ అఫ్ కోర్స్ ఐ డూ ఫర్ సంథింగ్ బట్ ఆ కొంచెం సేపు ఎందుకు తెలుసా నేను చేస్తున్నాను బికాస్ ఐ గెట్ సంథింగ్ అవుట్ ఆఫ్ ఇట్ బట్ గోయింగ్ డీపర్ అండ్ డీపర్ అండ్ లర్నింగ్ ద ప్రాక్టీస్ అండ్ వాట్ ఇట్ మీన్స్ అండ్ వాట్ ఆర్ లైఫ్ మీన్స్ ఐ రియలీ ఎక్స్ప్లోర్డ్ లైఫ్ ఇన్ ఎల్ఏ అండ్ మై ఫ్రెండ్స్ ఆర్ ఆల్సో లైక్ దాట్ సో ఐ మిస్ దాట్ అండ్ ఎనీ ఛాన్స్ ఐ గెట్ ఐ వాంట్ టు బీ ఇన్ ఎల్ఏ ఐ థింక్ యూఆర్ ఆల్సో మిస్సింగ్ శానిటైజర్స్ కదా అన్ని రకాల ఐ మిస్ స్పార్క్లింగ్ వాటర్ లైక్ ద లిటిలెస్ట్ థింగ్ లిప్ బామ్ డూడ్ లిప్ బామ్ నువ్వు టక్కన వెళ్ళి ఏదైనా షాప్కి వెళ్ళి లిప్ బామ్ కొనలేవు ఒక దగ్గర లిప్ బామ్ దొరుకుతుంది ఇంకో దగ్గర స్పార్క్లింగ్ వాటర్ దొరుకుతుంది ఐ నేను ఇది చెప్తూ ఉంటాను అట్ ద మోస్ట్ ఐ థాట్ ఐ వుడ్ మిస్ ఇది అది అని యునో వాట్ ఐ మిస్ అ కన్వీనియన్స్ స్టోర్ కాల్డ్ 7-Eleven డూడ్ యూ కెన్ గో ఇన్ దర్ ఇన్ ద మిడిల్ ఆఫ్ ద నైట్ యూ కెన్ బై అ శాండ్విచ్ యూ కెన్ బై అ లిప్ బామ్ యూ కెన్ బై యువర్ స్పార్క్లింగ్ వాటర్ యూ కెన్ బై టాయిలెట్ పేపర్ యువర్ హౌస్ నీడ్స్ సో ఇమీడియట్లీ అవైలబుల్ నేను వర్క్ చేసి ఇప్పుడు ఎక్కడికైనా షాపింగ్ వెళ్ళాలంటే సర్టన్ టైంకే వెళ్ళాలి కుదరదు మనకి యూనో యా సో ఐ ఎల్ఏ ఐ మీన్ ఎనీవే వేర్ దేర్ ఇస్ అ బీచ్ ఇస్ మై ఫేవరెట్ ప్లేస్ బట్ ఎల్ఏ ఇస్ మై మోస్ట్ ఫేవరెట్ పర్టికులర్గా శానిటైజర్స్ అని అనడానికి రీజన్ ఏంటంటే మీరు చేసినటువంటి ప్రమోషనల్ షార్ట్ ఫిలిం ఐఎమ్ హెల్త్ క్లెన్లీనెస్ ఫ్రీ చూస్తున్న సేపు ఐ డోంట్ అంటే నాకు ఆపబుద్ధి కాలేదు మొత్తం చూడాలనిపించింది మీ క్యూట్ ఎక్స్ప్రెషన్స్ అండ్ లైక్ అనేది
ఆ క్యారెక్టర్ అలా వచ్చింది కానీ బట్ ఐ డూ లైక్ మై థింగ్స్ నీట్ క్లెన్లీనెస్ హైజీన్. మా డాడీ అంటుంటారు చో వెనకాల వాష్ చేసావా నువ్వు అని. ఐమ్ లైక్ వాట్ ఇస్ దట్ నాన్న. టోస్ మధ్యలో క్లీన్ చేసుకున్నావా నువ్వు, కమ్ షో మీ యువర్ టోస్. లైక్ వెన్ వీ వర్ కిడ్స్ హీ వాజ్ సో పర్టిక్యులర్ దట్ ఎవ్రీథింగ్ హ్యాడ్ టు బీ డన్ ఇన్ అ మోస్ట్ ఆయనకి ఈగల్ వాళ్ళతో ఉంటే తినలేరు ఆయన. సో హీస్ name nothing in front of him. He's super cleanliness hygiene freak anmata. Oh okay, yeah. So chusinunse I really wanted to ask you our short film experience things and door edani kuda ilaaga door esese adi nen ee roju kuda chestan bathroom lo kelthe I don't open the handle. What? With my elbow only I do it. It's dirty. Can you imagine how many people don't wash their hands? Ew. నేను మా టీంలో కూడా ఎవరైనా వెళ్ళొస్తే ఐల్ బి లుకింగ్ అట్ ద హ్యాండ్స్ తడిగా ఉన్నాయా లేవా అని. నాకు చాలా ఇక్కి అనిపిస్తుంది బాబాయ్. నీట్నెస్ ప్లీజ్, యూ నీడ్ టు బి క్లీన్ హైజీనిక్ క్లెన్లీనెస్ బ్యాక్టీరియా లేకుండా జర్మ్స్ లేకుండా వాష్ యువర్ హ్యాండ్స్. సింపుల్ థింగ్స్ మనకు స్కూల్లో నేర్పించేటివే కంటిన్యూ చేయండి అంటున్నాను అంతే. ఓకే అండ్ ఐ జస్ట్ బీయింగ్ అంటే ప్రొఫెషనల్ యు ఆర్ ఇన్ టూ థింగ్స్ అండ్ వాళ్ళు అక్కడ వర్క్ చేశారు ఇక్కడ వర్క్ చేశారు. ఐ రియలీ వాంటెడ్ టు నో ఇన్ యువర్ పాయింట్ ఆఫ్ వ్యూ అక్కడ వర్కింగ్ స్టైల్కి ఇక్కడ వర్కింగ్ స్టైల్కి ఎనీ డిఫరెన్స్ ఉందా అసలు హాలీవుడ్లో మీరు కమర్షియల్స్ చేశారు అండ్. అబ్సల్యూట్లీ యూ కెనాట్ ఈవెన్ కంపేర్ ఫిల్మ్ మేకింగ్ అక్కడికి ఇక్కడికి. హ్యావింగ్ సెడ్ దట్ ఐ థింక్ ఇన్ బాంబే దే హ్యావ్ కమ్ way ahead, like the team, the ADs, because I think they also come educated in this field. They go to courses or school or viscom. Nenu sagam mandini hire chese vallu engineering chesina vallu tappa viscom chesina vallu kadu. So they have to learn the job on the go, which is so painful. So the ADs don't know what they're doing because they have no previous exposure or education. మీరు సినిమా ఫీల్డ్లోకి రావాలనుకుంటే సినిమా నేర్చుకొని రండి. యూనో మీరు ఇంజనీరింగ్ అయ్యి ఇక్కడికి వస్తే ఇంకా అంత డిలేలే అవుతాయి మరి. ఆ ప్యాషన్ అందరికీ ఉంటుంది బట్ ఐ థింక్ యూ నీడ్ టు లెర్న్ ద సబ్జెక్ట్ దట్ యు వాంట్ టు గెట్ ఇన్ టు. నువ్వు డాక్టర్ అవ్వాలంటే డాక్టరే కదా చదవాలి, నువ్వు బిల్డింగ్లు కట్టాలంటే నీ సర్టిఫికెట్లు చూస్తారు కదా. యాక్టర్ అవ్వాలనుకుంటే మటుకు నువ్వు ఏం చేసినా పర్వాలేదు అనుకుంటారు. ఇట్స్ నాట్ రైట్. ఐ థింక్ యూ నీడ్ మోర్ ప్రాక్టీస్ బికాజ్ దిస్ ఈజ్ యువర్ వెహికల్. So you got to keep that tuned most. No, పది రోజులు జిమ్కి వెళ్ళకపోతే అన్నీ లూజ్ లూజ్ అనిపిస్తాయి. సేమ్ థింగ్. సో యూ హ్యావ్ టు వర్క్ యువర్ మైండ్ ఇన్ యాక్టింగ్ ఆల్సో కంటిన్యూస్లీ. ఓకే సో ఆ పర్స్పెక్టివ్లో ఆ ప్లేస్ అక్కడ అంటే హాలీవుడ్ ఆర్ బాలీవుడ్ వే అహెడ్ ఉన్నాయి అని మన తెలుగు కంటే. తెలుగు అని అన్ను మన ఇండియన్ సినిమా కంటే. ఇండియన్ సినిమాలో కూడా జస్ట్ ద ఎగ్జిక్యూషన్ పార్ట్ ఆఫ్ ఇట్. ఫ్యాషన్ ఇస్ ఫ్యాషన్ ఎవ్రీవేర్. స్టోరీస్ మనం చెప్పగలిగిన స్టోరీస్ వాళ్ళు కూడా చెప్పగలుగుతారో లేరో బికాజ్ వీ హ్యావ్ సో మెనీ డిఫరెంట్ డైవర్సిటీస్ ఇన్ ఆ స్టోరీ టెల్లింగ్. వీ చూజ్ నాట్ టు టెల్ దెమ్. ఇంటర్నేషనల్ వాళ్ళు వచ్చి చేయాలి స్లమ్ డాగ్ మిలియనేర్. యు నో వాట్ ఐ మీన్? లైక్ వీఆర్ నాట్ విల్లింగ్ టు టెల్ అవర్ స్టోరీస్. సో దెర్ ఇస్ సో మచ్ వీ కెన్ డూ అండ్ సో మచ్ వీ కెన్ టెల్. సో ఇట్స్ అవర్ రెస్పాన్సిబిలిటీ టు డూ దాట్. సో డెఫినెట్లీ ప్రొఫెషనలిజం అనేది కానీ ఆ థింగ్స్లో డిఫరెన్స్ రావాలి బికాజ్ మన వాళ్ళు కూడా యాజ్ ఎట్ సైడ్ ఇంజనీర్ కావాలి, డాక్టర్ అవ్వాల్సింది, యాక్టర్ అయ్యాను, ఇంజనీర్ అవ్వాల్సింది అవ్వకుండా దానికి సబ్జెక్ట్ రిలేటెడ్ కూడా చదివి వస్తేనే. ఇట్స్ సో నాకు ఎవరైనా సబ్జెక్ట్ నేర్చుకొని వచ్చేయాలంటే మంచి కథతో వచ్చిన వాళ్ళకన్నా పని తెలిసిన వాళ్ళు దే జంప్ అప్ ద లాడర్ ఫర్ మీ. You know, not just me, and I'm an independent small-time filmmaker. You know, I am not the big names that you see here. I have a big family name, but I am making those heart-touching, heart-wrenching cinema anmata. So I feel that nenu I worked so hard. Ippudu everybody monna okaru vachharu katha cheppadaniki nenu idu chesan andi adu chesan andi oh aa cinema direct chesara ani adiga. లేదు, రెండు సినిమాల్లో ఏడీగా పనిచేశారంట, ప్రొడ్యూసర్ని తీసుకొచ్చేసి కూర్చోబెట్టారు, కథ చండాలంగా ఉన్నింది అని అసలు ఇది నాకే కాదు ఎవరికి చేయకండి మీరు ఈ కథ. ఇట్స్ నాట్ రైట్. జస్ట్ గో బ్యాక్ టు లెర్నింగ్ ద జాబ్ మో. అండ్ దట్ ఈస్ మోస్ట్ ఫ్రస్ట్రేటింగ్ నాకు ఇప్పుడు సినిమా తీసే వాళ్ళతో. దే వాంట్ ఇన్స్టెంట్ గ్రాటిఫికేషన్. మీరు సెల్ ఫోన్ మార్చినట్టు, మీరు మీ ఇంట్లో రిమోట్ కంట్రోల్ మార్చినట్టు అంత ఈజీగా రాదు వర్క్ ఆర్ ఫేమ్ ఆర్ సక్సెస్. You got to work your way up to it. And meer ippudu inta takku time lo inta pedda peru ante america lo chesindanta em chesindhi 12 ellu unnanu akkada, you know. So
So all that adds up to my experience here, you know, for my work here, all that experience. So get to work. Fame, name, money, all that will come automatically. But just believe in the work that you're doing. First ochedave ee cinema kortan chudandi entra kottenu like cinema theme undu nuvvu. యా ముందు పని నేర్చుకొని రా ఫస్ట్ ఆఫ్ ఆల్. సో ఇనిషియల్ డేస్ ఎంత గోల్డెన్ స్పూన్ ఫీడింగ్ ఉన్నా, ఎంత ఇమేజ్ ఉన్నా కానీ ఇనిషియల్ డేస్లో యాజ్ ఐ నో, బట్ చాలా తక్కువ మందికి తెలుసు, నాకు మనం కూర్చున్నప్పుడు మాట్లాడినప్పుడు తెలిసింది కాబట్టి మీ గురించి, ఎటువంటి కష్టాలు పడ్డారు దట్ టు మేక్ యువర్ ఓన్ ఐడెంటిటీ? ఫస్ట్ ఇంట్లో ఎటువంటి కష్టాలు పడ్డారు? ఐ రియలీ వాంటెడ్ టు నో. కష్టాలు అంటే డాడీకి అసలు తెలియలేదు దట్ ఐ వాంటెడ్ టు బి అన్ యాక్టర్. My mom knew. America kelipoyanu, then I didn't have a chance to come back really, because a Telugu woman was not encouraged, especially a hero's daughter was daughter. Definitely not encouraged. So as big as a name the Manchu was, it was a double edged sword anamata. So etelna tegutund enduko ochindi naaku mi gole oddane elle ellelo kuchinan nen. I don't think my dad really knows as much as he knows about Vishnu and Manoj even till today. You know, at one point I stopped telling, because he's accepted me as an actor. That was the biggest thing. Now ippudu nu em cinema chestnava amma, producer em annada amma, director ad mari unko over expectation anamata, you know. He's used to that with the brothers, you know. I guess the boys and boy talk antaru chudandi. So I guess he's more used to and easier with that. తమిళ సినిమా చేసి వచ్చాను, ఒకరోజు కూడా హౌ డిస్ ఇట్ గోయింగ్, డైరెక్టర్ ఏమైనా అన్నారా, నీ క్యారెక్టర్ ఎలాగుంది, నువ్వు డైలాగులు ఏంటి, నథింగ్. బాగా చేసి వచ్చాను అని అందరూ హ్యాపీ, ఓ వెరీ గుడ్ అమ్మా, చాలా సంతోషం, దట్స్ ఇట్. సో ఐ అండ్ ఐ థింక్ ఇట్స్ మెయిన్లీ బికాస్ ఐఎమ్ అ గర్ల్. ఇఫ్ ఐ వాజ్ అ బాయ్ ఇట్ వుడ్ హవ్ బీన్ అ కంప్లీట్లీ డిఫరెంట్ సినారియో. అండ్ యు నో వాట్, ఆర్ పేరెంట్స్ కమ్ ఫ్రమ్ అ డిఫరెంట్ జనరేషన్. ఐ థింక్ ఇట్ ఇస్ అవర్ టైమ్ టు ట్రైన్ దెమ్ నౌ. ఓకే, they were in a time without internet. They were, I remember my daddy kosam trunk calls kosam phone pakkana wait cheyadu, because lightning call, trunk call, long distance call. So it depended on how long you were willing to wait. Even urgent ka cheppalanukunte lightning call, I don't think many people in this generation even know those terminologies, you know. So because my dad used to work out of home most of the time, so the way we would connect every day is through these trunk calls and talk to him. So we would all sit around the phone, daddy phone ostundi, meme daddy trunk call chesam, they'll connect us soon and cheppi. So from that to my dad being on Twitter, it's a big journey. Yes. And now he wanted me to be a wife, a mother, take care of whatever I can at home and live a happy life. Nothing wrong with that. I don't want that. So naaku kavalsinattu nenu undali anukunnappudu maa nannanu kuda nenu training ichukovali. So most people get angry about it. I was there very upset, angry, but you cannot stay in that anger for a long time. You have to make that go right. And now if there is a hit, my daddy will be super happy. And if I get a good name, he'll be super happy. And he is super happy and he's very proud of me. Chala sal chepparu, but when I hear it, I'm very, very happy. Gundello godari appudu stage meeda memmalu appreciate chesindi, it was vintuntene you feel so happy and my expressions kuda observe chestuntene enta super proud untiro telisindi appudu. Naaku life lo evvar gurinchi fikr ledu Neha. I don't care what anybody thinks of me. But making my daddy makes me very happy. There's something about him. He's the only man, not any other man in my life, that I make an effort. Ayyo idi happy ga cheyala in kosam ani, not Manoj, not anybody. There's something about him that I want to keep him happy. అందుకని ఆయనకు హ్యాపీ అయితే ఇంట్లో కూర్చో బుర్కా వేసుకో అంటాడు మా నాన్న, అప్పుడే ఆయనకు హ్యాపీ. బట్ ఆ హ్యాపీనెస్ అని అట్లా ఇన్ ద వేస్ దట్ ఐ కెన్ మేక్ హిమ్ హ్యాపీ బై బీయింగ్ హూ ఐ యామ్. సో దట్స్ వర్క్. That's a hard work. This is a lot stressful, strain, exhausting. It is. It is, but life is not easy. Who said it is? You have to find the joy in it. ఆఫ్టర్ ఆల్ దీస్ ఇవన్నీ చేస్తూ ఇంట్లో అంతా యూనో డీల్ చేసుకుంటూ కూడా బయట, దో యూఆర్ వర్కింగ్ సో హార్డ్,
చాలా ట్రాల్స్ కూడా చేస్తూ ఉంటారు మీ మీద. నేను ఇంత హార్డ్ వర్క్ చేస్తున్నాను, నేను ఇంత కష్టపడి వాళ్ళ ఎంటర్టైన్మెంట్ చేయడం కోసం నేను ఇంత యూనో ఇన్ని హ్యాండిల్ చేస్తున్నాను, అయినా నేను మీద ట్రాల్స్ చేస్తుంటారు అనేసి ఎప్పుడు కోపం రాలేదా మీకు? Aren't you getting entertained by my trolls? That's the answer. I have arrived. So I enjoy that too. When it is mean, when it is hurtful, vyaktigatanga, family paranga, dirty, you see them on YouTube, stala toka lakunda, edo oka voice pettukoni, ma photo pettesi, ishtam vachinattu matladesi, that choppu teesukottalanipistadu vallani. నా ముందు వచ్చి మాట్లాడండిరా మీరు, మీకు దమ్ముంటే నా గురించి నా ఫ్యామిలీ గురించి ఏం తెలుసని, నా ఇంటి లోపలికి ఎవడొచ్చాడని మీరు ఇష్టం వచ్చినట్టు నా ఇంటి బయట నుండి మీరు ఎన్ని కథలైనా రాసుకోవచ్చు. బట్ ద ట్రోల్స్ దట్ దే మేక్ అబౌట్ మై యాక్సెంట్ అండ్ వాట్ ఐ సే ఆర్ వాట్ ఐ డిడ్, ఐ ఎంజాయ్ ఆల్ ఆఫ్ దట్. దట్ ఈస్ జస్ట్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ద గేమ్. నా డ్రెస్ నచ్చిందనో నచ్చలేదనో, అఫ్ కోర్స్ ఎవ్రీబడి హ్యాస్ అన్ ఒపీనియన్, ఐఎమ్ ఇన్ ద పబ్లిక్, ఐ టాక్ అబౌట్ ఆల్ ఆఫ్ దట్, ఐ డోంట్ మైండ్. But when it comes to my family, I become a lion. You do not want to come and mess with me, a lioness. I will kill you and not even feel regret, because you have no right. Ma daddy kani memu kani memu enta entertainment business lo unna kuda, we have dedicated our lives to the public, to the people around us, to make sure they all live good lives. You know, na chutpaka, you go touch anybody in this compound, I have touched their way in some way or the other. And I'm not saying that goppaga, it's my responsibility. Because nenu oka thera meediki rep cinema vastundante, meeru Muslims, meeru Christians, meeru Hindus, meere vachi chudandi, only veele chudan nannu, andaru vachi oka kulam matham bedam lekunda oka artist nala preminchinappudu, you have to have that same responsibility to give them back. But there is a line. That is where I separate what I do to who I am. You cannot come into my house and say you're Lakshmi Manchu. I'm not. Nenu vachavani ee roju koncham edo you know I put some makeup on and తలో కూడా సరిగ్గా ఏదో ఏదో మై మేకప్ ఆర్టిస్ట్ స్టాండింగ్ రైట్ దెన్ సేమ్ చాలా ఇదాను అలా అను ఐ డోంట్ బికాస్ ఇట్స్ అ వెరీ క్యాజువల్ థింగ్ ఫర్ అస్. ఐ వాంట్ దిస్ టు బి అ రియల్ ఇంటర్వ్యూ. యు నో ఐ నో నాకు శ్రీను ఎప్పటి నుంచో ఈ వెబ్సైట్ గురించి నువ్వు ఇంటర్వ్యూ చేయాలని చాలా సార్లు హీస్ ఆస్క్డ్ మీ. సో అందుకే ఐ గివెన్ అ బిగ్ బ్లాక్ ఆఫ్ టైమ్, బికాస్ ఐ వాంట్ టు బి కంప్లీట్లీ ఆనెస్ట్ అండ్ రియల్ అండ్ not afraid to show you who I am today, you know. So there is a balance, you know, for everything and anything. Facebook, Mark Zuckerberg nadite kuda mona with all this privacy thing, I was following that. They asked him, you're staying in a hotel, would you be happy if the public had information about the hotel you're staying in? He's like, no. He's like, neeku tappu kani nee Facebook lo unna vallandar gurinchi no information ivvadam right ah, enta varaku right? Like, we are in a world that we don't know what is privacy anymore. With the reality shows happening, with the Big Boss is happening and the Kardashians happening, you want to know what is happening in our bathrooms also. So we have to, as artists, some are okay with it, some are not, and we have to strike that balance. I have to put that boundary saying inta varake meek permission, dan tarvata na life na kootru na prema, whatever that is, whatever that life is. And na intlo unde vallaki hear the worst of me, they see the worst of me, anta I am being Lakshmi Manchu. When I come back home, I won't be like, right, neel diskranra, you know. I want to be able to say that freely, and not because vaalla meda kopam tho kaadu. My nanny is from Nellur, tanto maatladinappudu full Nellur yasa and Chittur yasa comes off for me. So I am not that person that most people, they, you cannot put me in a box because I'm a circle. I love that. Now I'm going to copy paste chestunnanu and then use chestunnanu. Can't put me in a box, I'm a circle. Wow. తెలుసుకున్న కొద్దీ ఐమ్ సీరియస్లీ టెల్లింగ్ యూర్ రియలీ ఇంట్రెస్టింగ్, బికాజ్ ఏది ఎక్కడ ఎంతవరకు పెట్టాలో యూ యాక్చువల్లీ నో ఇట్. నో మ్యాన్, అలా అనిపిస్తాను కానీ ఐఎమ్ సూపర్ కన్ఫ్యూజ్, టెన్స్డ్, ఐఎమ్ వెరీ హై స్ట్రాంగ్ ఎమోషనలీ. ఒక ఇమేజ్లో ఉన్నారు మీరు, యు ఆర్ సో ఇన్ఫ్లుయెన్స్డ్ పర్సన్ నా లైఫ్లో, చాలా ఇన్స్పైరింగ్ కూడా.
We have to be, no? We have to look, we have to be inspired and be inspiring. So don't think it's all glory. It takes a lot of work to get here, you know. My meditation, my yoga, my life experiences. I keep telling people I've lived about 4 lives till now. And certain period, being India lo unnanni rojulu, India ellipoyek mundu, America vellin tarvata, America lo na career ayin tarvata, malli India ki raavadam. I started from zero every time. And I was never afraid to start. I was growing, I was with working with Oscar winning actors. Teeskochi ikkada edo TV show cheyamante, I was like, what? And our actors are irritating. At least in the last 7-8 years, konchu mararu. Neenu ochina kottallo aithe, they were the most irritating. Nobody wants to talk. They don't know how to talk, basically. Because they've been so raised and told, oh, vadigra kodudu, you shouldn't tell anything. Now, promotions ante ippudu bayitku vastunnaru. 5-6 years ago, nobody promoted like this. Neenu Jumandi Nadaniki, I took Tapsi everywhere. Before her first film release, 7th cinema, she had signed. You know, it's not because being in a box. People are realizing the importance of it. So, neenu akkada nechukunnadi, definitely I had to bring it and share it here. So, akkada nunchi ikkadiki raavadam was coming, it was a reverse journey gaani. I know. Naaku na life lo anni ala reverse le jarigayi. Chaala reverse le jarigayi. So, that's why I say I've lived quite a few lifetimes in the literal sense of going to America and being nobody and not knowing how to put dishes in the dishwasher or clothes in the washing machine. Noragala bite kochedam, tappu iveyedam, dani malli cleaning lu cheskodam. Ikkada my dad raised me not with a golden spoon but with a diamond spoon. You know, like whatever, a platinum spoon, whatever is the biggest of that. So from that to go there, but my convention was there. Nenu India lo unte naaku pelli chesesi ekkadiko pampichestaru. I want to know what the purpose of my life is. So when you had such goal in your mindset, you're willing to work however hard you need to work. And indaka nunchi I was like stopping myself adgala badda telusukovalanukuntunnam definitely ga. See, family gurinchi manam maatladutunnamanagane Manoj gar gurinchi ee madhya chala trolls ekkuva vachestunnayi, chala videos into ememo vastunnayi, and wanted to know what's actually happening. You know there are a lot of people asking me things about Manoj. I think you should ask Manoj. It's his personal life. It's his life. He is my brother. He's in a good place. He's healthy. He's going through whatever he's going through. He's an emotional guy like that. And there's nothing that we are worried about. And you know, he's the little one of the family. ఇప్పుడే కాదు, మాకు చిన్నప్పటి నుంచి అలవాటు. మీకు ఇప్పుడు మీడియా ద్వారా తెలుస్తుంది. అంతే తప్ప దిస్ నథింగ్ దట్ ఐ హ్యావ్ టు అడ్రస్ అబౌట్ హిమ్. అండ్ ఐఎమ్ నాట్ కంఫర్టబుల్ టాకింగ్ అబౌట్ యు నో హిస్ పర్సనల్ లైఫ్ ఆర్ హిస్ వర్క్ లైఫ్ ఆర్ విష్ణు ఏం సినిమా చేస్తున్నాడు ఏం వాడికి తెలియదు నేనేం చేస్తున్నాను. హౌ ఐ నో వాట్ ఈస్ డూయింగ్, ఆస్క్ మీ అబౌట్ హిస్ కిడ్స్ ఐల్ టెల్ యూ, యునో లైక్ దాట్ ఐ నో. అండ్ ఈరోజు మార్నింగే వాళ్ళు తిరుపతి వెళ్ళారు డాడీని చూడడానికి. వాళ్ళకి ఇప్పుడు సమ్మర్ హాలిడేస్ బికాస్ దే గో టు అన్ అమెరికన్ స్కూల్. దే ఆర్ వెరీ హ్యాపీ. ఐఎమ్ ద సూపర్ స్టార్ బికాస్ ఐ సెంట్ దెమ్ 12 డోనట్స్, క్రిస్పీ క్రీమ్ డోనట్స్. So you and ma buddodu vaadiki own ga vaadu kurchuntunnadu 6 nelaki ippudu. Which month are we in? 7th month. Aa walker lo pedithe ikkada nunchi aa end varaku vellipothunnadu. So kids, family, that yes, but you know work wise what's happening, because day day ki maake maarutha untai cinema. Eppudu 1 month ago release anukunnanu aa family ki mottham cheppesan aitundani, but we wanted to wait for the right date, right thing. So we have our own little journeys that we are. Vishnu school gurinchi naaku chaala mandi they call me about springboard gurinchi, that they want seats ani, they want this ani. I swear to God I don't know, but he's doing fantastically well. So I send it to the right person. Antavarku cheyagalutan gaani I don't know how many branches he has. I don't know how, like nenu na school gurinchi teliyadu, my daddy school gurinchi. Yeah, I'm not interested. You don't want to know. Okay. నేను సంజు సినిమా చూసాను, సినిమా గురించి అడుగు చెప్తాను నేను.
ఓకే అర్థమైపోయింది ఎంత కూల్ ఇట్స్ గుడ్ ఇట్స్ ఆల్ హ్యాపీ అంత మంచిగా అండ్ యు నో ఇట్స్ డిఫికల్ట్ వీఆర్ ఆల్ ఇన్ ద సేమ్ ఇండస్ట్రీ ఒకరి గురించి ఒకరు ఇట్ బికమ్స్ ద అదర్ పర్సన్స్ ప్రెరోగేటివ్ నేను మనోజ్ అన్న కథ చెప్పాలనుకుంటున్నాను వెళ్ళి చెప్పు మీకు చెప్పాక నేను చెప్తాను నాకెందుకు చెప్తా మీరు చెప్తే వింటానంట నాకేమైనా డబ్బులు ఇస్తున్నారా నేను నిన్నందుకు ఈ ఓసి పనులు నేను చేయను హీ హ్యాస్ హిస్ ఓన్ మైండ్ హీల్ లిసన్ టు హిజ్ ఓన్ స్క్రిప్ట్ హీల్ లిసన్ టు హిజ్ మేక్ హిజ్ ఓన్ డిసిజన్స్ సో బిగినింగ్లో ఏదో రెండు మూడు అయ్యో పాపం అని వినేదాన్ని ఐ వాంట్ టు సాటిస్ఫై ఎవ్రీబడి క్లారిటీ చాలా త్వరగా వచ్చేసింది నో వే అని ఓకే అండ్ రైట్ నో అండ్ ఆల్సో వీ షుడ్ టాక్ అబౌట్ మీమ్స్ అయితే షో గురించి కూడా అసలు సీజన్ వన్ సీజన్ టూ అండ్ లైక్ ఐ థింక్ లైక్ ఇంకా ఆగదు నాకు తెలిసి ఆ జర్నీ విల్ గో ఆన్ లైక్ ఫర్ ఎవర్ so much into that helping Manchu family antene first nunchi that is there ichestuntaro chaala kind chaala loving enta disciplined enta punctual enta strict ante you know the giving kuda nu so meme saithamlo kuda like going on so how's that experience ela anipistu untundi so how do you like my house loved it right it's a beautiful house I put it together there's a lot of joy went into putting this house together ఇప్పుడు నా ఇంటి పక్కన చెత్త కుప్ప ఉండి మొత్తం నా ఇంటి పక్కన అంతా చెత్త ఉంటే డూ యూ థింక్ యూ వుడ్ హ్యావ్ సాట్ హియర్ దిస్ కంఫర్టబుల్లీ ఫర్ దిస్ లాంగ్ సో ఐ బిలీవ్ దాట్ ఇది డాడీ చెప్పింది ఇదేనా థాట్ కాదు మన ఒకరమే బాగుంటే బాగుండి మన చుట్టూతో ఉండే వాళ్ళు బాగాలేకపోతే ఆ ఎనర్జీస్ మనకే వస్తుంది ఆ చెత్త కంపంతా మనకే కొడుతుంది సో నాతో మనతో పాటు మన చుట్టూ ఉండే పరిశ్రమ కూడా శుభ్రతగా క్లీన్గా హెల్తీగా ఉండాలి నీ వల్ల అయిన సహాయం నువ్వు చెయ్యాలి అని ఆయన నేర్పించింది మాకు ఇదంతా నాకు ఏంటంటే ఐ జస్ట్ ఫీల్ బ్లెస్ దట్ నేను ఇన్ ద మీడియం దట్ ఐ వర్క్ ఐఎమ్ ఏబుల్ టు డూ ఇట్ సో అండ్ ఏబుల్ టు ఎన్కరేజ్ పీపుల్ ఇన్స్పైర్ పీపుల్ సేయింగ్ దట్ యూ కెన్ ఆల్సో డూ ఫర్ ద సొసైటీ అని అంతే యాజ్ సింపుల్ యాజ్ దాట్ నాకు మేము సైతం గురించి అంతకంటే ఎక్కువ మాట్లాడాలంటే ఒకలాంటి ఒక మొహమాటం నేనేదో జీవితాలు మార్చేస్తున్నాను అని నాట్ ఐ హ్యావ్ అ ట్రబుల్ యాక్సెప్టింగ్ ఇట్ బట్ ఇట్స్ జాయ్ ఐ ఫీల్ బ్లెస్డ్ అండ్ ఇట్ ఈస్ నాట్ జస్ట్ మీ మీరు కెమెరా ముందు నన్ను చూస్తున్నారు కాబట్టి క్రెడిట్ అంతా నాకు వస్తుంది నా వెనకాల చాలా కష్టపడి వర్క్ చేసే టీమ్ ఉంది ఆఫ్ ద కెమెరా కూడా కొన్ని క్రెడిట్స్ నాకు తెలుసు అంటే మేము వర్క్ చేసేటప్పుడు కూడా మహారాణిలో ఒక రిమెంబర్ సో ఆన్ స్క్రీన్ అంతా గ్యాదర్ చేశారు అదంతా అయింది దాని తర్వాత ఆఫ్ ద సెట్స్ ఇది రికార్డ్ చేయాల్సిన అవసరం లేదు నేను ఇంత ఇస్తున్నాను నేను ఇంత చేద్దాం మనం ఇది చూసుకుందామని మ్యారేజ్కి ఇమీడియట్గా సజెస్ట్ చేసేసాం అండ్ ఐ వాజ్ లైక్ ఏంటివి అది ఏదో కెమెరా ముందే చెప్తారు కదా యూజువల్గా వేరే వాళ్ళు అయితే అకార్డింగ్ టు వాజ్ కెమెరా ముందు చెప్పి ఆ ఇమేజ్ క్రియేట్ చేసుకుంటారు కదా ఈవిడేంటి ఇలాగ ఆఫ్ ద కెమెరా చెప్పేసుకుంటున్నారు డోంట్ యూ వాంట్ దట్ పబ్లిసిటీ దెన్ మీతోటి ట్రావెల్ చేసిన తర్వాత తెలిసింది వాట్ యు ఆర్ వాట్ యాక్చువల్ పర్సన్ యు ఆర్ అనేది థ్యాంక్ యూ అవసరం లేదురా ఇప్పటికీ ఉన్న నా ఇంటి ముందు ఎప్పుడున్నా దెర్ ఆర్ పీపుల్ వెయిటింగ్ ఐ కెనాట్ హెల్ప్ ఎవ్రీబడి దట్ కమ్స్ మై వే But the little ones that I can help, like I know during a Maharani show, quite a few organizations have, lifetime I said, as long as I live, I'll keep giving them money. I am in a very blessed place. I know I have my own struggles, I have my ups and downs, but na degara unnapudu ivvadam goppa kadu, lenapudu ivvadame oka manishi real character ento telustundi. So the more I give now, maybe the God will give me more. Not from the same person, but give me more energy to work harder and do more. I really wanted to know, మంచిన్న చోట చెడు కూడాను జరుగుతూ ఉంటుంది థింగ్స్ కూడా ఎదురు అవుతూనే ఉంటాయి ఏదైనా రాంగ్ సిచ్యువేషన్ ఎప్పుడైనా మీకు ఎదురైందా ఇలాగా ఎంతోమంది ఫ్యామిలీస్ మీ దగ్గరికి హెల్ప్ గురించి వస్తుంటారు ఏ కంటిన్యూస్లీ మ్యాన్ ఐ గాట్ రియలీ రియలీ చీటెడ్ డ్యూరింగ్ గుండెల్లో గోదావరి దిస్ ఇస్ అన్ ఓపెన్ ఫ్యాక్ట్ ఎవ్రీబడి నోస్ అండ్ అప్పుడు అప్పుడు తీసుకున్న అప్పు ఇంకా తీరుస్తున్నాను నేను ఐ హావ్ నాట్ టేకెన్ అ పెనీ ఫ్రమ్ ఎనీబడీ సో ఎవ్రీథింగ్ ఐ ఎర్న్ గోస్ ఇన్ టు అప్పుడు అండ్ పీపుల్ నో ద మై ఫ్యామిలీ నోస్ అండ్ ఐ డిడ్ నాట్ వాంట్ టు టేక్ అ పెనీ ఫ్రమ్ డాడ్ ఐ సెడ్ నాన్న ఐ డిడ్ంట్ ఆస్క్ యూ అండ్ మేక్ ద మూవీ నౌ హౌ కెన్ ఐ ఆస్క్ యూ ఫర్ మనీ వెన్ ఐఎమ్ ఇన్ ట్రబుల్ సో వెన్ ఐఎమ్ డన్ విత్ దిస్ వెన్ ఐఎమ్ డన్ విత్ paying off my debt then I'll really bloody travel this whole working nonsense is a part of that also
So I'll be in Antarctica one day and be in South Africa the next day. Like title raasesukunna manchu appulo unna manchu lakshmi, it's everybody knows, it's not a new thing, and I'm not ashamed to say that ambaniki leda appu. So you know, vaalle anta neladokkoni unnappudu after all naadi enta cheppu. So నేను అదే అంటాను, స్విమ్మింగ్ పూల్ అని తప్పు చేసి ఒక స్పూన్తో ఫిల్ చేయాలంటే ఎన్ని రోజులు పడుతుంది. సో ఇట్స్ టేకింగ్ ఎ లిటిల్ లాంగర్ దెన్ ఐ వాంటెడ్ టు, బట్ నెవర్ ద లెస్ ఐల్ గెట్ ఓవర్ ఇట్. అండ్ ఇంత యూనో ఇంతమంది స్టార్స్ కూడా వస్తున్నారు మీ షోకి, చాలా పెద్ద పెద్ద స్టార్స్ అందరు వస్తున్నారు, బట్ వై నాట్ లైక్ యూనో నెక్స్ట్ లెవెల్? ఓన్లీ చరణ్ గారు వచ్చారు, సో వై నాట్ ఎన్టీఆర్ గారు, కళ్యాణ్ గారు? అందరినీ అడిగానండి, అందరినీ అడిగాను. దేర్ వాళ్ళ టైం కుదరలేదు, ఐ డోంట్ నో వై దే డిడ్ంట్ కమ్. యూ షుడ్ ఆస్క్ దెమ్ వై దే డిడ్ంట్ కమ్. ఐ హ్యావ్ రిటన్ లెటర్స్ టు ఎవ్రీబడీ ఇన్ ద ఇండస్ట్రీ, ఐ హ్యావ్ నాట్ లెఫ్ట్ వన్ పర్సన్ అవుట్. సో వై దే డిడ్ంట్ కమ్ యూ షుడ్ ఆస్క్ దెమ్. ఐ డోంట్ వాంట్ టు నేమ్ దెమ్. అండ్ ప్రభాస్ను ఒక్కడిని అడగలేదు ఆనెస్ట్లీ, బట్ అదర్ దెన్ దాట్ ఐ హ్యావ్ ఆస్క్డ్ ఎవ్రీబడీ. The names you mentioned, the names that I don't want to mention, because vallu ye reason valla raalakapoya kontha mandi honest ga they took the time to say Lakshmi naaku bayitku vache edo pan cheyalante naaku em cheyalo kuda teliyadu, I don't know how to do this ani. Charan is a darling friend of mine, so naaku champesan Charan ne, Charan phone chesanu, upsik phone chesanu, vallu chesanu, elaga chesanu, just till he came, you know, I did not give up. మూడు షెడ్యూల్స్లోకి రావాల్సింది, ఏదో ఒకటి వస్తూ ఉన్నింది రంగస్థలం ఇది. ఐ డింట్ లెట్ గో, ఐ బ్రాట్ హిమ్ ఇన్ బికాజ్ అంత చనువు నాకుంది కాబట్టి. అందరితోటి లేదు నాకు ఆ చను, అందరూ తెలుసు అందరికీ ఆఫ్ కోర్స్, బికాజ్ ఈ షో నా షో కాదు, ఇది వచ్చే వాళ్ళ షో, బికాజ్ వాళ్ళ ఫ్యాన్స్ చూస్తే అంతముందు మోటివేట్ అయ్యే షో ఇది. సో వై విల్ ఐ ఒకరిని పిలిచి ఇంకొకరిని పిలవకుండా ఎందుకుంటాను నేను? ఓకే, గాట్ ద ఆన్సర్. కానీ ఎన్టీఆర్ గారితో మీకు చాలా బ్రదర్లీ, చాలా ఫ్యామిలీ రిలేషన్ ఉంటుంది. మనోజ్కు ఉంది, అండ్ ఇట్ యూస్ టు బీ లైక్ దాట్. నౌ యునో వీ ఆల్ గ్రోన్ అప్, చిన్నప్పుడు ఎలా ఉంటాము, వెరీ ఫ్యూ ఫ్రెండ్షిప్స్ యూ గ్రో అప్ అండ్ కంటిన్యూ టు బీ లైక్ దాట్. సో మనోజ్ అండ్ తారక ఫ్రెండ్స్ లైక్ దాట్, లైక్ దే యూస్ టు బీ. వెన్ వీ మీట్ ఫ్యామిలీస్ వీఆర్ దేర్ వీ హ్యావ్ గుడ్ టైమ్, బట్ రోజు ఫోన్ చేసి మాట్లాడేది ఉండదు. ఇట్స్ నాట్ లైక్ ఇట్ యూస్ టు బి బిఫోర్. నో, న్యూ ఫ్రెండ్స్ హ్యాపెన్, న్యూ ఫ్రెండ్షిప్స్ హ్యాపెన్. రీసెంట్గా బాబు పుట్టినప్పుడు కూడా మీ ట్వీట్ గురించి చూసాము, సో థింగ్స్ అండ్ వీ ఫెల్ట్ సో హ్యాపీ. సో ఆఫ్ కోర్స్ ఐ వాంట్ టు విష్ ద బెస్ట్, దిస్ నో నెగటివిటీ ఆర్ ఎనీథింగ్, జస్ట్ దట్ వీ డోంట్ లైక్ రెగ్యులర్లీ క్యాచ్ అప్ అండ్ బీ ఇన్ టచ్. వీ గ్రోన్ అప్ టు బి డిఫరెంట్ పీపుల్, యు నో. సో some beautiful friendships have happened, like Prakash, who I used to be scared of, and Bablu Anna, because you know, Raghavendra uncle's son and all of that. Now it's like, you know, Pora Anna, Rara, like, you know, he's a beautiful, genuine human being. Nani, Nani is like that. I'll call Nani 3 in the morning, I'll say, Putra Nani, you have to come. Enduku enti en kuda adagadu, he'll be there for me. I can say that. Ala, I have so many friends. Rana will do that for me, Bunny will do that for me. So I have many friends also in that aspect. Upsi is a dear friend of mine. So when the wife becomes a friend, the husband ki tappadu, he has to automatically be a friend. You know, when we start hanging out. So yeah, I mean, there is some really, Tapsi is there for me, Rakul is there for me. Like, you know, ippudu Rakul ki Hindi cinema lo chesi, if she moves off like Tapsi, she'll still be very special to me in my heart, but that everyday thing won't be there, no? ఇప్పుడు ఏంటంటే ఇక్కడ 1 minute అవే. సో ఇద్దరికి సిమిలర్ లైఫ్ స్టైల్స్. సో పని అయిపోయిన తర్వాత బయటకు వెళ్ళి తినే ఓపిక కూడా ఉండదు మాకు. పైజామాలు వేసుకొని ఒకరింటికొకరు వెళ్తుంటాం. You know, let's just watch something. She'll wear her glasses and come. I'll be in my pajamas. Noonu pettukoni eltham. So it's like, ila bayitiki mem ellalem. Maamulo ila ellagalugutaremo kani mem ellalem kabatti ee rakarakala restaurants nunchi food teppichukuntam. That we do. So we found a friendship in the ways that we can, being in the media. Exactly. And my friendship bondings, enta proper, enta maintain chestuntaru, enta happy untaru, all the positive
I know about all that. And also from me, Rakul gar peru thegane, I just really wanted to ask you, Lakshmi gar, about it. Because you are also such a socially responsible person. Prati okka em vishayam aina kaani, edemaina kaani, though vere actor react avvina avvakapoyina, definitely you are there on it. To point them out and correct cheyadam lo kaani wrong cheyadam lo kaani. So as recently happened at casting couch gurinchi ayinappudu and Rakul gar gurinchi maatladinappudu things and all, so casting couch gurinchi asalu adi vintunte janalandaru kontamandi positive unnaru, kontamandi negative unnaru, kontamandi still they're confused asalu adi athana chesina 25 as arigina 25 asalu entha varaku correct, entha varaku avasaram, entha varaku undi. Everybody should fight. If anyayam jariginappudu, you should stand up for what is wrong. But if you're doing it as a media gimmick, I have nothing to say about it. There was no police complaint really registered against anybody. So even I was confused what the fight was regarding for you to get... I'm still confused what that whole thing was about. The media took it to another level. Anta digajari poi cheyalsina avasaram ledu. It was not very progressive. Edo munduku teeskelle deni, yes, we found this ani dorikindan kalla cinema valni bus kinda esestaru. You know, when the whole drug issue happened, yes, malli cinema valne, they diverted from the actual issue of the, you know, 130 schools unte 111 schools lo drugs unnai anedi, it's an appalling number in our state and our thing. Chala ala mota kapinattu kapesi they moved to the cinema people. Okay, my question was, cinema people ninu teeskunnappudu, did you find any of these people harming the society or edo oka place lo injection o edo whatever drug they were taking ala padipoyi irresponsible ga evar panlu vallu chesukunte vallu intlo apple em chestunnaru enti, you know, mandu daggoddani mana Andhra Pradesh when it was united was there were people illegally bringing alcohol and drinking, so that becomes wrong. So I don't know what these boundaries each of them were creating and making. Now we gotten used to it. Ippudu next time aina aithe idugo meme vastam ante meeku meme kada kavali anipistundi, but it's hurtful because we are one, the camera and the artist, the media people and we, for everything there is an interlink. Let's use us. When you use us for e march chestunnam andi, aa candlelight chestunnam andi, we are there for you. We don't take any money from you. And you know, some accident happened, some drunken driving case, I was there with candlelight KBR saying nyayam jaragali ani, na chuttam gaadu naaku avasaram ledu. But as a voice that we have and people can hear our voice, we want to be there for the right and wrong. Andukani you cannot throw us under the bus just because you will get TRPs and people will see us because we are actors. That's not fair. That's just hitting under the belt, like, and painfully. Not some enemy, your friend is doing that in front of you and using you and throwing you, like, it was just hurtful. I that whole incident was just too unnecessary. Everything the things that happened, and I never saw one or two TV channels were good. They reported what was happening and they didn't derogate oka ammayini oka system ni andarki black paint pooseledu okato rendu channels migitha vallandaru ee rendu rojulu gadiste chaala annattu behave chesaru ippudu nannu aa channels pilustunnappudu kuda I don't oddu naaka when you don't have any standards for yourself neenu nee show ku vachi nenu digajararal ankoledu so I've turned down this is the time no andaru vachi cinema release appude kada all channels want you right. Very very respectfully I've denied, you know. Maybe my anger will come down and I will go back to the show because we're all together, but right now it's still there. It's there not just on the media, it's there on everybody who just used film people for their benefit, and there are quite a few. Me andarki telisina valle malli perlu cheppi anavasaranga ఇప్పుడు సినిమా గురించి ఉండాలి కానీ దాని గురించి కాదు. అండ్ ద రీజన్ ఐమ్ టాకింగ్ సో మచ్ ఆల్సో ఇట్స్ బికాస్ ఇట్స్ ఫిల్మ్ జల్సా, ఫిల్మీ జల్సా. అదర్వైజ్ ఇఫ్ ఇట్ వాజ్ ఎనీవేర్ ఎల్స్ ఆల్సో ఇంత ఓపెన్గా ఉండాల్సిన అవసరం కూడా లేదు, బికాస్
దాన్ని ఎలాగ మిస్కన్స్ట్రూ చేయాలో మళ్ళీ యునో ఇది ఇది యాజ్ ఇట్ ఈస్ వెళ్తుందనే నాకు తెలుసు. సో ఐఎమ్ జస్ట్ గివింగ్ యూ మై ఫుల్ ఆన్ ఒపీనియన్. సిచ్యువేషన్ అక్కడ ఒక క్రియేట్ చేసేసారు, అక్కడ కూడా ఇలాగ జరుగుతుంది, హీరోయిన్స్ అందరు వెళ్తున్నారు, ఇలా థింగ్స్ అవుతున్నారు. అండ్ ఆల్సో రీసెంట్గా మనం చూసుకున్నట్టు కొంతమంది హీరోయిన్స్ స్టేషన్లో ఐ మీన్ ఎయిర్పోర్ట్లో ఆపేశారు లిటరల్గా. నువ్వు ఇండియనా, ఓకే పక్కకు రా, నువ్వు యాక్టర్స్ పక్కకు రా, నీతో మాట్లాడాలి, ఇంట్రాగేషన్స్ చేశారు. నన్ను ఆపారు మా, ఇప్పుడు కాదు, రెండు మూడు సార్లు అమెరికాకి వెళ్ళేటప్పుడు, ఎస్పెషలీ ఆఫ్టర్ 9/11. యూ జస్ట్ డిడ్ నో ఐ వాజ్ ఆన్ అన్ ఓ1 వీసా. దాని తర్వాత ఐ వాజ్ ఆన్ అన్ ఓ1 వీసా వర్కింగ్. ఐ ఆల్సో హ్యాడ్ అ బిజినెస్ వీసా. బిజినెస్ వీసా అంటే ట్రావెల్ వీసా. నీకు రెండు వీసాలు ఎందుకు ఉన్నాయి? అరే ఇది 10-year వీసా డూడ్, ఇది 1-year వీసా, పక్కకు రా. వాళ్ళకి అర్థం కానప్పుడల్లా పక్కకు రా, పక్కకు రా. సో అగైన్ ఎవరో ఒకరు ఇద్దరు చేసే తప్పుల్ని నేను బ్లేటెంట్గా బ్లాంకెట్ చేయలేవు. నేను మొన్న చెన్నైలో ఓఎంఆర్లో ఐ వాజ్ షూటింగ్, వెర్ ఇట్ ఈస్ ద ఐటీ హబ్. కొన్ని కొన్ని బిల్డింగ్లు ఖాళీ ఖాళీగా ఉన్నాయి, ఎందుకంటే అందరూ ఐటీ ఐటీ అని వచ్చేసారు, ఇప్పుడు లేవు అని. అందుకని ఐటీ కంపెనీలే బాగాలేవు అని ఒక చేయలేం కదా, ఐటీ ఈజ్ నాట్ హ్యాపెనింగ్ రైట్ నౌ అని. యూ కెనాట్ బ్లేటెంట్లీ బ్లాంకెట్ ఇట్ ఆఫ్. దెర్ ఆర్ సర్టన్ థింగ్స్ దట్ ఆర్ నాట్ గోయింగ్ రైట్. అండ్ మనకు ఒక స్ట్రక్చర్ అనేది లేదు ఈ సినిమా ఇండస్ట్రీకి. ఎస్ మనం ప్రొడ్యూసర్స్ కౌన్సిల్, మా అసోసియేషన్, మనం ఏం చేయగలుగుతున్నామో చేస్తున్నాం, బట్ ఇన్ స్పైట్ ఆఫ్ దిస్, with all these things coming up, with all these issues, we are addressing them. We are trying to put them into fruition. We have put a women's cell. How can they to have women to come and talk anamata valke edaina problem unte. So ivanni levu intaku mundu nen cheppana ivanni dasanarayanrao gar uncle ga nunnunte meer cheppetivi okati jarugundetivi kaavu kuda bayapadi sachchevalu janalu. సో ఒక పెద్ద దిక్కు లేకపోయేసరికి ఇట్స్ జస్ట్ బికమ్ ఎవ్రీవేర్. ఒక రామానాయుడు గారు కానీ ఉన్నుంటే నోబడీస్ టేకింగ్ ద రెస్పాన్సిబిలిటీ సేయింగ్ నేను ఉన్నాను రా, ఏదైనా కష్టం ఉంటే రండి అని. ఇప్పుడు నాకు కూడా ఐ నెవర్ కాల్డ్ మై డాడ్, నెవర్ ఇన్ దిస్ 7-8 years నేను ఇండియాలో ఉన్నప్పుడు డాడీ నాకు ఈ కష్టం అని నేను ఎప్పుడు ఫోన్ చేయలేదు. ఓన్లీ దాసనారాయణ అంకుల్ ఫోన్ చేసేదాన్ని. నేను చంపేస్తాను అంకుల్ ఆడు, నేను ఏమనుకుంటున్నాడు అని, నువ్వు రారా, నేను కూడా చంపుతాను, నేను రా, నువ్వు నా దగ్గరికి రా, తీసుకొచ్చి ఆ మనిషిని కూర్చోబెట్టి he would make the situation go right, you know. Naake kaadu aa gadapa tokkina prati manishiki aina swarganiki swargamlo unnuntadu nijanga for what he did for this film industry. Aina leni lotu every day telustundi, every day. So we inka now we have to build up and say okay, we're going to be here forever, let's put these things and become a part of this industry and do what is right. థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ అల్లాట్, నిజంగా చెప్పలేను కూడా. అండ్ ప్రతి ఒక్కటి కూడా ఎంత హార్ట్ఫుల్గా, ఎంత ట్రూగా, యూర్ ఆల్వేస్ లైక్ దట్ ఆఫ్ కోర్స్ చెప్పేసినందుకు. అండ్ సో వెరీ ఆల్ ది బెస్ట్ ఫర్ వైఫ్ ఆఫ్ రామ్. ఆల్రెడీ అంటే రిలీజ్ కంటే ముందే ఆల్రెడీ సెన్సేషన్ క్రియేట్ చేసేస్తున్న సినిమా, అవార్డ్స్ తోటి థింగ్స్ అండ్ ఆల్. అండ్ లాస్ట్ బట్ నాట్ ది లీస్ట్, సినిమా గురించి మీ మాటలు ఆడియన్స్కి. So, Wife of Ram, 20th July, ee Friday release avutundi. So, go to theaters, please say no to piracy. It's a 2-hour suspense thriller that will keep you at the edge of the seat. So, I'll see you in theaters this weekend. Entandi, video nachinda? Aithe o like cheskondi, ledante o comment cheyandi. Eppadikappudu maa videos chudalante subscribe cheskondi.